안녕하세요. 요즘 맨날 막 4시, 5시 이렇게 자다 보니까 코를 진짜 겁나 골더라고요. 그런데 이렇게 코를 골고 다음날 일어나면 막 목도 막 칼칼하고 코도 막 엄청 막혀있어요. 그리고 자도 피곤해요. 아무튼 그래서 요즘 별로 죽겠는데 세게 안 던져도 된다고. 아무튼 그래서 요즘 별로 죽겠는데 자, 오늘 소개해드릴 제품은 뉴턴 1665의 코슨 닥터입니다. 코골이, 비염, 아토피, 이갈이, 안면 비대칭 같은 정말 다양한 질병을 가지고 있는 제가 와디즈를 막 뒤지다가 너무 사고 싶어서 엄마를 쫄랐다가 빠꾸 먹은 제품이에요. 그러다가 우연히 제 이 꿀잼 영상을 보시고 요렇게 제품을 보내주셨습니다. 그리고 이거 만드신 분이 본인이 이 문제를 조금 이게 힘들어 하셔가지고 그냥 아예 만들어 버렸어요. 이걸로 그냥 대회까지 나가고 TV까지 나와줬어. 뭐 아무튼 제가 이 제품 약 한 달 동안 사용하면서 제 지병들 얼마나 나는지 보여드리려고 했는데 이번 영상에서는 그 중에서 메인인 코골이에 얼마나 효과가 있는지 테스트 해보겠습니다. 자, 이제 이 코슨 닥터를 붙여보겠습니다. 먼저 이 상단에 있는 T자를 떼고 입술을 살짝 모으신 다음에 입술 바로 위에 이렇게 붙여주시고 절대로 당기지 않은 상태에서 턱까지 붙여주시면 됩니다. 그 상태에서 이 I자를 여기랑 여기에 붙여주면 끝! 일단 이렇게 붙이시면은 말하는데 별로 뭐 큰 문제는 없어요. 창호야 뭐해? 그리고 목이 마르시면 이렇게 빨대 있는 병으로 마셔주면 됩니다. Cheers! 자, 그러면 일단 자보겠습니다. 여러분 일단 저는 꿀잠을 잤고요. 진짜 영상 이렇게 쭉 보면 알 텐데 진짜 코를 안 골았어요. 그리고 일어나서 이렇게 목 칼칼하거나 막 콧물 나는 것도 하나도 없어요. 코 끓는 소리도 안 나고, 특히 아침에 일어나자마자 물을 마셔야 되는데 저 아직 물을 안 마셨는데도 막 목이 타질 않아요. 그리고 제가 아침에 일어나면은 그 똥내가 쩌는데 그 똥내가 진짜 옛날 같지가 않아요. 그리고 자다가 이게 떨어질 줄 알았는데 일부러 입 움직이고 혓바닥으로 떼려고 해도 잘 안 떨어지더라고요. 그리고 머리를 막 흔들어도 안 떨어져요.